హాయ్ ఫ్రెండ్స్, ఇగో మా మిరపకాయలు ఈ తోటల సరికి పండగ. ఇగో ఇదంతా రైతుల కళ్ళాలన్నమాట. రైతుల కళ్ళాలు ఎట్లున్నాయి ఫ్రెండ్స్ మా ఊర్లో రైతుల కళ్ళాలు. నా బండి ఇక మా ఊర్లో కొత్తగా కడుతున్న కళ్యాణ మండపం. ఇవన్నీ రైతులు. అదే తోటలో బాగున్నట్టయితే బేభత్సంగా ఉండేవి, కానీ లేక మా అమ్మ మా వైపు ఒక 7 గంటలు అయితే కావు మా అమ్మ మా ఆయన ఆడతారు. ఎన్ని తాలుగాయలని వీళ్ళిద్దరే ఆడతారు. కూలోళ్ళని పెట్టరు అన్నమాట. ఎందుకంటే ఆ కూళ్ళు ఎక్కువైపోతున్నాయి, ఏం మిగులుతున్నాయి. ఇగో మొత్తం తాలుగాయ వస్తుంది ఈ సంవత్సరం. కొంచెం మనకు కొంచెం నయమే ఆయన తాలుగాయ ఉంది. తాలుగాయ దీన్ని ఏమంటే ఇంగ్లీష్లో గ్రేడింగ్ చేస్తున్నారు మా వైఫ్ మా మామ్. నా ఛానల్ కొట్టిన పడు ఏరియానా ఏరియా రోహాన్ మంట పడతాయి మిరకాయలు ఎక్కువకు వెయ్యా ఏరినా ఇవి పట్ట కప్పినా ఫ్రెండ్స్. ఇది తేజ అంటే సీడ్ అనమాట. తేజ కాయలు తేజ ఓ చెప్పుడు దొక్కుతుండు తేజ అనమాట. ఏం ఫ్రెండ్స్ ఓ కేజీకి ఎంత మంది ఇచ్చింది 10 కేజీకి 10 రూపాయలు ఇచ్చినాం. ఏమన్నా ఉందా తోట గొల్ల అసలుగా ఏం చెప్తాం ఫ్రెండ్స్. మొత్తం ఇప్పుడు మిరపకాయలు ఏరినందుకు, తలగాలు ఏరినందుకు, బత్తాలు ఇచ్చినందుకు, తొక్కినందుకు, ఆటోకి వేసినందుకు, మళ్ళీ ఆటో అడిగిపోయిన తర్వాత మార్కెట్కి పోయిన తర్వాత క్రాసులు, దళారులు, కమిషన్దారులు ఇవన్నీ పోను. మళ్ళీ ఇది పక్కగా పెడితే మళ్ళీ తోట వేసిన కాడ నుంచి గడ్డి కింద మందులు, పై మందులు, పెంటదోళ్ళు, ట్రాక్టర్లు, మిరపెత్తనాలు, మందు కట్టలు, అసలు ఏం చెప్పాలి, కలుపు మందులు, ఎన్ని రకాలుగా ఎన్ని ఇబ్బందులు, ఇవన్నీ ఉన్నా కూడా విచిత్రమైన రోగాలు, వైరస్, జెమిని వైరస్, ఏరుకుళ్ళు. ఈ సంవత్సరం కొత్తగా తామర పురుగు. రైతులు బతకాల సావాలా. అవును, పరిచయం పట్టింది వాళ్ళకి. రైతులు బతకాలా పోవాలిగా. ఏం చేస్తాం, కొద్దిగా రైతులు ఎవడికి వాడు ఏం చేయాలంటే కలా వాడు ఇంటి వరకు వేసుకోవాలి. పంట ఇంటి వరకు వేసుకొని తినాలా. ఏంటంటే అది చేయాలా. రైతులందరూ కూడా ఎవడింటికి వాడే పండించుకొని తినాలా. గిట్టుబాటు ధర ఎవడు పట్టించుకోవట్లేగా. మొన్న తెలంగాణ కోసం అన్ని వర్గాల వాళ్ళు ధర్నా చేశారే తెలంగాణ రావడం కోసం. అదేవిధంగా రైతు కోసం కూడా అట్లా ధర్నా చేస్తే బాగా కదా. నాకు ఐడియా వచ్చింది ఇప్పుడే. ఆర్టీసీ వాళ్ళు అందరూ కూడా బంద్ చేస్తే పట్టించుకోరు. నిజమే, మన బతుకులు ఇంతే మారవిక. భూవే లేదు ఇక. ఎవడికి వాడే పండించుకొని తింటే బాగుంటుంది. కానీ ఏం చేస్తాం, ఇక అమ్మకొని ఉండాలి, ఇంటి వరకు పండించుకొని తినాలి. అప్పుడు ప్రతి ఒక్కరికి అర్థమైంది. కానీ రైతు అంటే వాల్యూ అర్థమైంది. కానీ ఏంటా వస్తాయి, ఖచ్చితంగా వస్తాయి. ఇప్పటికే అమెరికా వాళ్ళు వచ్చినాయి. మా ఊరు ఆంజనేయ స్వామి ఫ్లాట్లు అయినాయి, రియల్ ఎస్టేట్లు ఎక్కడ చూసినా కూడా రియల్ ఎస్టేట్ ఫ్లాట్లు, భూములన్నీ, ఈ తంబాలు, ఇవన్నీ వాతావరణ కాలుష్యాలు. ఇంతకుముందు పశువులు బరుగుడ్లు ఊళ్ళల్లో బొచ్చులుండే అన్నీ పోయినాయి. ఎవరి ఇళ్ళల్లో కూడా గొడ్లు సరిగ్గా అన్నీ అయిపోయినాయి మొత్తం ట్రాక్టర్లే. రాను అరకపోతుంటే అబ్బా అరక అనే రోజులు వస్తాయి. అవును అవును, ఇక ఒక అరకపోతుంటే అబ్బా అరకపోతుంది. అది అరకంటే అబ్బా అట్లా దోలిను అని చెప్పు. ఒడ్లు పండించినావు అప్పుడు అనే రోజులు వస్తాయి. ఇక అవును కట్టమే. ఈ మార్కెట్లో మంచి నూనె, ఉప్పు, పప్పు, కందిపప్పు అన్నీ చూస్తే ఈ రైతు పండికనే కాదు ఈ రేట్లు పెరిగింది. ఇంకా రైతు సరిగ్గా పట్టించుకోకపోతే, పండిపోతే మొత్తం ఆకాశాన్ని అంటుతే ధరలు చొక్కలైతే అప్పుడు ఓడి సంఖ వాడు నాకాల. ఆ రోజు రావాలా, డబ్బు నేను బతుకున్నాగానే రావాలా. ఓకే ఫ్రెండ్స్, ఎన్ని చెప్పుకుంటూ పోతే కొన్ని కోట్ల బాధలు ఉంటాయి రైతు గురించి. ఇక అందుకనే నేను ఏం చెప్పట్లే. బాయ్.